LG 디오스 냉장고 완벽 분석, LG 디오스 냉장고의 모든 기능과 후기를 공개합니다. 짠! 여러분, 주방의 품격을 확 높여줄 프리미엄 AI 등장. 공간 부족과 에너지 사용 문제로 고민하는 사람들 모두 모여봐요. LG전자 디오스 AI 오브제 컬렉션 832 리터 냉장고가 바로 그 해답. 넉넉한 수납 공간에 2등급 에너지 효율로 문제 해결 완료. AI 기술로 온도를 딱 맞춰주고 그레이 색상으로 인테리어까지 고급스럽게 완성. 사용자들은 음식 보관이 훨씬 편해졌대요. 넓은 공간 덕분에 식료품 정리도 완전 쉬워졌다고. 한이제 디오스 AI 오브제 컬렉션으로 주방 분위기 업그레이드 해보세요.